때는 고등학교 마지막 학년. 미래도 없이 방황하고 있던 나는 때마침 심한 감기에 걸려 하루하루 병원에서 지루한 나날을 보내고 있었다. 그러던 중 내 인생을 바꿔놓을 그녀를 처음으로 만나게 된다. 그 뒤로 우연찮은 만남이 여러 번 이루어지면서 우리는 자연스럽게 친해지게 되었다. 이런저런 이야기를 나눠보니 그녀는 몸이 좋지 않아 병원을 집처럼 들락거리는 상황이었다. 시간이 흘러 태어나게 되는 날이 되었고 우리의 이야기는 끝나는 듯 보였다. 하지만 이런 마무리는 싫었던 나는 얼떨결에 의사가 되겠다고 말해버렸고 그렇게 나는 그녀의 인생을 책임져줄 약속을 하게 되었다. 와. 오호.僕は左手にぬるいマグカップ君の右眉は少し垂れている朝がこんなにも降った 더 이상 저희가 할 수 있는 일이 없습니다. 마음의 준비를 하셔야 할 것 같습니다. 내일 듣는 회사의 끝이 다가온다는 무거운 말. 그보다 나는 2주째 아무런 소식도 없는 유키만 생각하고 있다. 무슨 일이라도 있는 걸까? 기다리는 것도 점점 힘들어진다. 내가 없어지기 전까지는 만날 수 있는 거겠지? 一つでいい貫くボタンの一つでいい君の胸を置いて心を忘れるほどの幸福を一つでいいんだ右も左もわからぬほどに手探りの海の中を一人行くその静けさをその一つを欲しい 평소에는 하지도 않았던 신분 때문에 아카를 잊어버렸던 나는 친구의 도움으로 기억이 떠올라 이렇게 2주 만에 만나게 되었다. 그날 이후로 나는 하루도 빠짐없이 병원에 들락거리게 되었고 행복한 시간이 계속 이어지는 듯 하였으나 그녀와의 행복한 시간은 생각보다 그리 길지 않았다. 君の左眉は少し垂れているうまく思い出せない僕にはわからないみたい君の右手にはいつか買った小説それって左手だけ 그녀가 심상치 않다는 느낌을 받은 건 그때부터였다. 분명 다리가 아프다고 말했었는데 어째서 가슴을 부여잡고 쓰러진 걸까? 그때 알아차렸어야 했었다. 그녀의 밝은 모습 뒤에 감춰진 내면을 알지 못했던 것은 나의 실수였다는 걸.
갑작스럽게 흘러나와서 조금 방심한 모양이야. 무사히 둘러댈 수 있어서 다행이야. 지금 그의 앞에서 울어버리면 그 또한 아파할 테니까 오히려 다행이야. 그에게 걱정 끼치는 건 너무나도 괴로우니까. 하지만 마음이 왜 이렇게 아플까? 작은 수술이라 둘러대긴 했지만 오늘이 마지막일지도 몰라. 하지만 그에게 내 마음을 전달할 수 없어. 유키 군이라도 행복하면 되는 거니까. 이런 그에게 슬픈 이야기는 차마 말할 수 없으니까. 그러니 전부 잘된 일이야. 정말 다행이야. 그런데도 왜 여전히 눈시울은 붉은 걸까? 아직 더 많은 시간을 보내고 싶어. 그의 교복 입은 모습도 흰 가운을 입은 모습도 전부 기억하고 싶어. 눈물이 멎지 않았더라면 좋았을 텐데. 少しでいい君の世界に少しでいい僕の靴跡わかるだろうか君の幸福は一つじゃないんだ右も左もわからぬほどに手探りの夜の中を君が行く笑いこれからを僕だけはわからぬことをその一つを教えられたなら何を食べても味がしないんだ体が消えてしまったようだあなたの心と私の心がずっと一つだと思ってたんだ 유키 군에게 안녕 유키 군. 편지를 읽고 있다면 우린 다른 세상에 있는 거겠죠? 내일이 지루했던 병원이었지만 우리가 이곳에서 처음 만나 마지막을 할 수 있게 된 것은 여러모로 다행이라 생각합니다. 유키 군의 모습을 더 이상 볼 수 없는 것은 슬프지만 유키 군이 보여준 세상을 통해서 살아가는 것에 대한 행복을 느낄 수 있었어요. 그리고 그 행복을 같이 나눌 수 있어서 너무 행복했습니다. 처음으로 죽고 싶지 않다고 느꼈습니다. 이제 막 세상의 아름다움을 알아가고 있던 참이라 우리의 이야기가 끝나는 게 너무나 두려웠어요. 그럼에도 유키 군이 항상 곁에서 저를 지켜줬기 때문에 저에게 있어 내일은 사라질지 모를 불안감보다는 다가올 미래에 대한 기대와 행복이었습니다. 비록 남은 거라곤 우리들의 추억과 이 편지가 마지막이겠지만 가끔씩은 나를 생각해줬으면 좋겠어요. 항상 받기만 했던 과분한 인생에서 유키 군에게 감사의 말을 전합니다. 누구보다 가장 사랑하는 유키 군에게. 지금도 가끔 그녀가 생각나곤 한다. 나중에 의사가 되고 나서 알아보니 그 수술은 세계에서도 엄청 어려운 수술이었던 것 같다. 그런 수술이란 걸 차마 나에게는 알려줄 수 없었겠지. 오늘도 습관처럼 그녀가 있었던 병실에 들러본다. 때마침 어제 그녀의 자리에 새로운 환자가 입원했다. 멍하니 창문을 바라보는 아이, 마치 그녀가 떠오른다. 나도 모르게 그 아이에게 장난을 쳐본다. 우리의 이야기는 더 이상 이어지지 못해서 그러기에 절망적으로 아름답다. 하지만 이것도 인연의 하나겠지. 만남이 있으면 이별이 있으니까. 우린 단지 조금 늦게 만나 조금 빨리 헤어졌을 뿐 결코 사라지거나 없어지거나 하지 않으니까. 그러기에
거기에 그 어떤 이야기보다 절망스러우면서 무척이나 아름답다. 너가 없는 그날은 너무나도 아름다웠다. 와! 와! 정말 감동적인 연극이었습니다.